މިއަދަކީ ކޯވިޑް 19އިން ރައްކާތެރިވުމަށް ބޭނުންވާ ވެކްސިންގެ ފުރަތަމަ ޝިޕްމަންޓް ރާއްޖެއަށް ލިބޭ ދުވަސް. އެކަމަށްޓަކާ އެންމެ ފުރަތަމަ ވެސް ﷲ ސުބްޙާނަހޫ ވަތަޢާލާގެ ޙަޟްރަތަށް ޙަމްދާ ޝުކުރު ކުރަން. މިއަދު މި ލިބޭ ވެކްސިނަކީ އިންޑިއާ ސަރުކާރުން ރާއްޖޭގެ ރައްޔިތުންނަށް ވެދިން ވަރަށް ބޮޑު ދީލަތި އެހީއެއް. އެކަމަށްޓަކާ އިންޑިއާގެ އެކުވެރި ރައްޔިތުންނަށާ އިންޑިއާ ސަރުކާރަށް އަދި ބޮޑުވަޒީރު ނަރެންދްރަ މޯދީއަށް ރާއްޖޭގެ ރައްޔިތުންނާ ސަރުކާރާ އަޅުގަނޑުގެ އަމިއްލަ ނަމުގަ ވަރަށް ޚާއްޞަ ޝުކުރެއް ދަންނަވަން. މާތް ﷲގެ ވާގިފުޅާއެކު އަޅުގަނޑުމެންނަށް މިވަނީ ރާއްޖެއަށް ބޭނުންވާ ވަރަށް ވެކްސިން ލިބޭނެ ކަމުގެ ޔަގީންކަން ލިބިފަ. އަޅުގަނޑުމެންގެ އަމާޒަކީ ރާއްޖޭގެ ހުރިހާ ރައްޔިތުންނަށާ ރާއްޖޭގަ ދިރިއުޅޭ އެންމެންނަށް ކުރިއަށް އޮތް މަސްތަކުގެ ތެރޭގަ ހިލޭ ވެކްސިން ދިނުން. މިއަދު މި ލިބޭ އާ އުއްމީދާ އެކީވެސް އަޅުގަނޑުމެން ކުރަންޖެހޭ ވަރަށް ބައިވަރު މަސައްކަތްތައް އެބަހުރި. އަޅުގަނޑުގެ މިއަދުގެ ވެސް އިލްތިމާސަކީ، ސިއްހީ މާހިރުން ދެއްވާ ލަފަޔާ އިރުޝާދާ އެއްގޮތަށް އަޅުގަނޑުމެންގެ އަމަލުތައް އަދިވެސް ބެހެއްޓެވުން. ބޭރަށް ނުކުންނަވާއިރު މާސްކު އަޅުއްވާ. ގިނަ މީހުން އެއްވެ ގައިގޯޅިކޮށް ބާއްވާ އެއްވުންތައް މިވަގުތަށް އަދިވެސް މަޑުޖައްސަވާލައްވާ. ގިނަގިނައިން އަތްދޮވެ ސާފުތާހިރުކޮށް ތިއްބެވުމަށާ ގައިދުރުކަން ދެމެހެއްޓުމަށް އިސްކަން ދެއްވާ.